އަހަރެންނަށް ޒުވާނެއްގެ ފޯނު ކޯލެއް އައި. އެ ޒުވާނާގެ ފުދުންތެރިކަމާ ތަނަވަސްކަން ހުރި މިންވަރު ބަޔާންކުރުމަށް އޭނާ ބުނި. އަހަރެންގެ ކައިރީ 1 މިލިއަން ރިޔާލް އެއީ އެންމެ ރިޔާލެއް ފަދަ. ނުވަތަ 1 މިލިއަން ދީނާރު އެއީ އެންމެ ދީނާރެއް ފަދަ. ނުވަތަ 1 މިލިއަން ފައިސާ ފޮތި އެއީ އެންމެ ފައިސާ ފޮއްޗެއް ފަދަ. އެއަށްފަހު އޭނާއަށް ޖެހިގެން އުޅޭ ހިތާމާގެ ވާހަކަ އަހަރެންނަށް ހުށައެޅި. އަހަރެން މިއުޅެނީ އަހަރެންގެ ބައްޕަ ނިޔާވެގެން. އެހެންވީމަ ބައްޕަގެ ހިނެވުމުގެ ކަންތައް ކޮށްދެއްވާތޯ މި ގުޅާލީ. އަހަރެން ބުނިން. އެންމެ ރަނގަޅު. އަވަހަށް މިކޮޅަށް ހިނަވާ ތަނަށް ގެންނަންވީނު. ޒުވާނާ ބުނެލި. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ގޭގަ ބައްޕަ ހިނަވަން. މިކޮޅަށް ދުރުވެ ދެއްވަންވީނު. އަހަރެން ފޯނު ބޭއްވުމަށްފަހު އެ ޒުވާނާ ދިން އެޑްރެހަށް ހިނގައްޖެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ ޒުވާނާގެ ގެޔަކީ ތަނަވަސްކަމާ ތިޔާގިކަން ދައްކުވާދޭ ފުރިހަމަ ގަނޑުވަރެއް. އަހަރެންނަށް ލިބުނު އިޒުނަޔާއެކު އެ ގޭގެ ތެރެޔަށް ވަދެއްޖެ. އަދި މައްޔިތާ ހިނެވުމަށްޓަކާ ބޭނުންވާނޭ ތަކެތި ތައްޔާރު ކޮށްލާފިން. އެ ޒުވާނާ ވާހަކަ ދައްކަން ފެށި. އޭ ޝޭޚް، ތިޔަ ކަފަޔަކުން ނޫން ކަފުން ކުރާނީ. އަހަރެން ދޭ އެއްޗެއް ކަފުނަށް ލާނީ. އެއަށްފަހު އޭނާ ގެނައީ 600 ރިޔާލައަށް މީޓަރެއް ދޭ ފަށުވި ފޮތީގެ ފޭއްޔެއް. އަހަރެންގެ ދެފައި ތުރުތުރު އަޅާގެން ދިޔަ. ދެލޯ ބޮޑުކޮށްލުމަށްފަހު ހައިރާންކަމާއެކު އަހަރެން އެކަމަށް އިންކާރު ކުރުމުގެ ގޮތުން ބުނެލިން. ނޫން. ދިރިހުރި ފިރިހެނުންނަށް ހުއްދަ ނުވާ އެއްޗެއް ކިހިނެއް އަހަރެން މަރުވެފާވާ މީހަކަށް ބޭނުން ކުރާނީ؟ އެ ބޭނުމެއް ނުކުރެވޭނެ. އަހަރެން ރުއްސާލުމަށް އެ ޒުވާނާ ބުނެލި. އަހަރެން އަގު ދޭނަން. އަހަރެން ބުނާ ގޮތަށް މިކަން ކޮށްދެއްވާ. އަހަރެން ޖަވާބުގާ ބުނެލިން. ނޫން. ތިބާޔަކަށް އަހަރެންގެ އަގެއް ނުދެވޭނެ. ހުރިހާ މުދަލެއް އެކީގަ ހޭދަކުރިޔަސް އަގެއް ނުދެވޭނެ. މިކަން ކުރެވޭނީ ދީނުގަ އޮތްގޮތަށް. އެންމެ ފަހުން އެ ޒުވާނާ އެއްބަސްވުމުން އަހަރެންނާއެކު ބައްޕަ ހިނެވުމުގާ ބައިވެރިވުމަށް އެދުނިން. އޭނާގެ ޖަވާބު ވަރަށް އަވަސް. ޝޭޚުގެ އެހީތެރިންގެ ގޮތުގާ ތިބޭނެ ދެ ޚާދިމުންނާ އަދި ދެ ޚާދިމާ. އެމީހުން ޝޭޚަށް ބޭނުންވެލައްވާ ކޮންމެ ކަމެއް ކޮށްދޭނެ. އަހަރެންގެ ހިތަށް ނުރުހުންތެރިކަން ވެރިވެއްޖެ. އަދި ބުނެލިން، އެކަކުވެސް ބޭނުމެއް ނޫން. އަހަރެން ތިބާއަށް މިއެދެނީ އެއީ ތިބާގެ ބައްޕަ ވީމަ. އެކަމުގެ އަޖުރުވެސް ތިބާއަށް ލިބޭނެތީ އެހެންވެ. ކޮންމެއަކަސް އެ ޒުވާނާ އޭނާގެ ބައްޕަ ހިނެވުމުގާ ބައިވެރިވުމަށް އިންކާރު ކުރުމުން މައްޔިތާ ބާއްވާފައި ކޮޓަރިއަށް އަހަރެން ވަދެއްޖެ. އެއީ ވަރަށް ތަނަވަސް ކޮޓަރިއެއް. ހަމައެކަނި މައްޔިތާ ބާއްވާފައި އެނދު ފިޔަވާ އެހެން އެއްވެސް އެއްޗެއް ކޮޓަރިއަކު ނެތް. ނުހަނު ސާފު އެހާމެ ޒީނަތްތެރި. ދިރޭ އެއްވެސް އެއްޗެއްގެ ހިލަމެއްވެސް ނެތް. އަހަރެން މަޑުމަޑުން އެ މައްޔިތާޔާ ކައިރިވެލުމަށްފަހު އޭނާގެ މޫނު ދެކެލުމަށްޓަކާ މަތިން އަޅާފާ އޮތް ފޮތިގަނޑު ކަހާލިން. އަހަރެންނަށް ލިބުނީ ވަރަށް ބޮޑު ހައިރާންކަމެއް. އަދި ބިރުވެރިކަން ހިތަށް ވެރިވެ، ގައިން ހީބިހި ނަގާގެން ދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ މައްޔިތާގެ ގައިން އަހަރެންނަށް ފެނުނީ ކޯންޗެއްތޯ؟ ކުދި ކުދި ހިނިތަކެއް. މުޅި މައްޔިތާގެ ގައިގާ ވަނީ ހުސް ހިނި. މޫނުވެސް ފެންނާކަށް ނެތް. ހަށިގަނޑުގެ ހަމަ އެންމެ ތަންކޮޅެއްވެސް ނުފެނޭ. ހިނިތައް ވަނީ ފުރާލާފަ. ނޭފަތާ ކަންފަތުން އަދި އަނގައިގެ ތެރެއިން ވަދެ ނިކުމެވާ ހިނިތައް ހަރަކާތްތެރިވަމުންދަނީ ނުހަނު ހަލުއިކަމާއެކު. އެއީ ސަހަރާގެ ތެރޭގާ އުޅޭ ހިނީގެ ވައްތަރެއް. އިންސާނެއްގެ ގައިގާ ދާގެންފިއްޔާ އޭތި މަރުވާއިރުވެސް އިންނާނީ ދަތްއަޅާގެން. އޭގެ ހިނި މުޅި މައްޔިތާ ވަނީ ފޮރުވާލާފަ. އެކަމަކު ބިންމަތީގާވެސް އަދި މައްޔިތާ ބާއްވާފާ އޮތް އެނދުމަތީގާވެސް މައްޔިތާގެ ގައިގާ ފިޔަވާ އެހެން ތާކު ހިންޏެއް ނެތް. ކޮޓަރީގެ ތެރެއަށް ހިނި ވަދެ ނިކުމެވާ އެއްވެސް މަންޒަރެއް ފެންނާކަށް ނެތް. ކިހިނެއް ކޮން ގޮތަކަށް ވަން ހިނިތަކެއްކަން ދެނެވޮޑިގެންވާނީ ހަމައެކަނި ﷲ ތަޢާލާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެންމެ ފަހުން ވަރަށް އުނދަގޫކަމާއެކު އިތުރު މީހުންނާއެކު މައްޔިތާ ހިނަވާ ކަފުން ކުރުމަށްފަހު ވަޅުލާފިން. އެ އަވަށުގެ ޢުމުރުން ދުވަސްވީ މީހުންކުރެ އެމީހާގެ އުޅުމާ ބެހޭ ގޮތުން ސުވާލުކޮށް އޮޅުން ފިލުވާލުމުން އެނގުނީ އޭނާއަކީ އޭނާގެ މައިންބަފައިންނަށް ވަރަށް އިހާނެތިކޮށް ހިތި މީހެއްކަން. މަންމަގެ ގައިގާ ތަޅާ އަނިޔާކޮށް އުޅުނު މީހެއްކަން. 9 މަސް ދުވަހު އެމައިމީހާގެ ބަނޑުގާ އުފުލި އުފުލުން. ވިހޭގެ ގަދަ ވޭނާ ޅައުމުރުގާ އުފުލި ބުރަ. މިއިން އެއްވެސް ކަމެއްގެ މަތިން އިޙްސާސް ނުވަނީ ބާއޭ އަހަރެންގެ ހިތަށް އެރި. ކަށްވަޅަށް ފަސްގަނޑުގެ ތެރެއަށް ދިޔުމުގެ ކުރިން ފަސްމަތީގާ ވަނިކޮށްވެސް މިވަނީ އޭނާގެ މައްޗަށް ﷲގެ ކުދިކުދި މަޚްލޫޤުތަކެއް ފާކުރައްވާފަ. އަދި ކަށްވަޅުގާ ވާނީ ކޮންފަދަ ޙާލެއްގާބާ؟ ތަނަވަސްކަމާ މުއްސަނދިކަމުން ކުރާނެ ފައިދާއެއްވާނެބާ؟ ﷲގެ ރުހިވޮޑިގަތުން ލިބުން ވަނީ މައިންބަފައިންގެ ރުހުން ލިބިގެންކަން މި ނިކަމެތި އިންސާނާއަށް ނޭނގުނީބާއޭ އަހަރެންގެ ހިތަށް އެރި.